บาราชีประทอมนี่สมัยเจอโรนียงสดับมิติสิเพอร์ขมายกุบขมินอาเกียนิปุ่นเอโลกิเมโกยอาดัตศาสตราจารย์พิสาขมายหรือเปลี่ยนชีอาตบสำเร็จเอโลซานสุวัตบาสมจิตสดับได้ไม่ตรัยเพียบបាទជម្រាបសួរអរលោកអ្នកនាងមែនស្ដាប់វិទ្យុខ្មែរពិភពលោកជាទីគោរពអានជួបគ្នាទៀតនៅក្នុងនេតិសិល្បៈខ្មែររឿងគុកគ្មានអាគារដែលផ្អែកលើជីវិតពិតរបស់លោកសាស្ត្រាចារ្យគីមមះកុយកាលពីថ្ងៃមុនខ្ញុំអានដល់ត្រង់នេះបាទការកាត់ដើមដំបងមិនមានបញ្ហាទេបញ្ហានៅត្រង់អូសដើមដំបងឆ្លងទឹកស្ទឹងឯបាទស្ទឹងនោះទៀតមានសត្វតែថ្មរដឹបរដុបជាហេតុនាំឲ្យវិបាកដើរឆ្លងបំផុតការអូសដើមដំបងមួយដើមមួយដើមទម្រាំបានដល់រទេះវិញគឺសែនពិបាកដោយតាក់នឹងថ្មជន់តាក់នឹងដើមឈើណាមួយធ្ងន់ណាស់ទៀតតែយ៉ាងណាក៏ដោយក៏យើងបានកាត់ដើមដំបងបានគួសមដែរនៅថ្ងៃដំបងនេះហើយតើតនេះគឺជាវគ្គបន្តនេះជាយុបទី2របស់ពួកយើងដែលដេកនៅដូនត្រឹកនេះនៅពេលប្រលប់ក្រោយហូបបាយហើយពួកយើងនាំគ្នាបង្កាត់ភ្លើងធ្វើភ្នក់ឲ្យគោរៀងរៀងខ្លួនហើយជាការធម្មតាពួកយើងតែនាំគ្នាអង្គុយលេងជជែកគ្នាពីនេះពីនោះតាមទម្លាប់របស់យើងប្រហែលជាម៉ោង8យប់ស្រាប់តែគោទាំងអស់ផ្អើលព្រូព្រៀងរកតែម្ចាស់ស្រែកនឹងស្ទុះចាប់ខ្សែទាញឲ្យចាប់ផ្អើលមិនទាន់គោ12នឹមត្រូវផ្អើលទាញដាច់ខ្សែពីចំណងទាំងអស់រួចរត់ផ្អើលចោលកន្លែងអស់រលីងពួកយើងខំដេញតាមដែរតែជាការអិតប្រយោជន៍ព្រោះគោវាភ័យខ្លាំងពេកវាបានរត់យ៉ាងលឿនដោយគ្មានបង្អង់គឺដូចពាក្យគេនិយាយថារត់យកតែអាយុតែប៉ុន្មាននាទីប៉ុណ្ណោះគោរត់បាត់ស្រមោលតាញៀនប្រាប់ពួកយើងថាមិនបាច់តាមវាទេព្រោះគោវាបានភុំក្លិនខ្លាដោយមានខ្លាមកក្រវ៉ែលគោពួកយើងម្ល៉េះហើយអូនណាមកខិតក៏មិនឈ្នះដែរដូច្នេះព្រឹកស្អែកនេះពុកនឹងចាត់ទុកកម្លាំងខ្លះឲ្យនៅទីនេះដើម្បីកាត់ដើមដំបងបង្ហើយនិងកម្លាំងមួយពួកទៀតត្រូវចុះទៅតាមរោគគោតែញៀនសុធននិងអ្នករទេះ5អ្នកទៀតត្រូវចុះទៅតាមរកគោពួកយើងចុះតាមរហូតដល់កងរៀងរៀងខ្លួនទៅរកគោឃើញហើយទៅនាំគោទាំងនោះទៅទុំរទេះពីដូនត្រឹកមកតាក់ធ្នឹមនិងមកកងរៀងរៀងខ្លួនវិញតែញៀនលាន់មកថាអាគោទាំងអស់នេះចាំជាពូកែចំណាំផ្លូវមែនទែនវ៉ៃមើលចុងឯផ្លូវ50-60គីឡូម៉ែត្រគោវារត់មករកផ្ទះឃើញនេះមិនចំជាអស្ចារ្យមែនទេបើមនុស្សខ្លះប្រហែលជាវង្វេងផ្លូវផងក៏មិនដឹងនេះជាហេតុការណ៍មួយដែលសុធនប្រទះនៅលើកទី1ដោយគោរត់ចោលរទេះដល់សែនឆ្ងាយហើយបានធ្វើឲ្យគាត់ជួបនឹងការនឿយហត់យ៉ាងខ្លាំងក្នុងបេសកកម្មទៅកាប់ដើមដំបងនេះសុធនបានខ្សឹបសួរហានខ្លាឯងមានចាប់អារម្មណ៍ខ្លះទេពីរឿងយើងលើកគ្នាមកកាត់ដើមដំបងនេះហេគ្នាបានចាប់អារម្មណ៍ដែរណាគ្រាន់តែមួយថ្ងៃដំបូងពួកយើងចោះតែមួយព្រੂប្រៃដំបងត្រូវពីមួយរំពេចនឹងហើយដើមដំបងទាំងនេះមិនដឹងដោះប្រមាណ10ឆ្នាំមកហើយតម្រាំបានវែងវែងល្មមយើងប្រើការបានយ៉ាងនេះតែយើងកាប់នេះហួសពីសេចក្តីត្រូវការបន្តិចហើយនេះចូលក្នុងរឿងកັບបំផ្លាញទៅដឹងមិត្តអៀមានសំនាងជាងសុធនប្រោះគោរបស់អៀមិនបានទាញខ្សែដាច់ហើយរត់ចោលម្ចាស់ទេម្ល៉េះហើយអៀត្រូវនៅដូនត្រឹកបន្តទៀតនឹងទៅកັບដើមដំបងទល់តែបានគ្រប់ចំនួនទើបមិត្តអៀដឹកដើមដំបងចុះមកកងវិញមកដល់ការដ្ឋានតាក់ធ្នឹមមិត្តអៀត្រូវឈប់សម្រាកមួយយប់ពេលក្បាលប្រដប់មុនចូលដំណេកជាធម្មតាសុធនតាញៀននិងមិត្តតិចដេកជុំគ្នានៅក្នុងរោងការដ្ឋានជានិច្ច
ยุบนี้เมียนมิดเอียหนึ่งเนี่ยดักดมบองเรากองเซมเซิงกับบ้านหมอกเด็กเนาตินิดได้เป็นหนูมิดเอียพระดาวนิเยตโรคตายเงียนขนมถนะเจเนตนำสาในเพลิงไงปีกองบุญเป๊กหายกับจวนเป็นนี่ยังเมียนเพียร์เกตล้างหมอกดักดำดมบองพ้องเติมขณะประเทียนกองเหล็กบุญคือมิดเปิลหนึ่งประเทียนร้องคือมิดปน ส้มอ้อยขยำนำเปี๊ยมาจุ่มเรียบเม็ดปุกถาเม็ดปุกบานสดทนมาเชี่ยจุ่มน้อยชิดมือชนำแต่หายแต่เอเลนี่ทางกองบุญเมียนเกตกาหมู่เมียนยึกเป๊กหายนี้เกสมสนาปิเม็ดปุกเอาไปบรรจุสดทนตรับตะกองบุญซองเกวิงนี้เจสมได้ระบบปุ่ประเทียนกอง ดาร์เรนแมนเจสันได้บอกชมเต๋สมเม็ดปุกยอลอาเซียสไตรพ้องไอ้นี่เย็นนี้ปุกสตาร์บานเฮ้ยแต่ปุกสมพดำปรับตัวเม็ดเปิลนึ่งเม็ดปนวิ่งพองถาปุกมันอ้อยโกนทวนตรับตัววิ่งได้คาดไอ้เด็กเต้มันเปิลแต่ปุกโยโกนทวนมาตีนี้ปุกมันสนาสมโกนทวนนี้ปีกันน่าสหกอสไวเทียดแต่งปีกันน่ารวยเฮ้ยมันได้ไล่เราเป็นนี่เกณฑ์เราตายเป็นออเจน เราตายตัวตุ้ยสมโยกนทนเขียมตัววิ่งทิศการแต่ปุกสนาสมกนทนปีกนาสหก็การนุก็เมียนเนี่ยจุ่มเต้าหนุ่มปุกได้คือเม็ดเปิลแต่เจี๊ยกนาซาแต่ไก่ร้องระบกขุมขีดท้าสุดทนนี่จะซัสตราจ่าหรือจะกรูทอมห้องการนุปุกบานเยต่อต้นหนึ่งเกจบานนะคือปุกโยธาโกนทนนี้เจมนุบานกา เจมนุสระลังปะเดวัดพิษประกันนะปุกมันเลิกอุติห่อการเล่าสมรภูมิบังไก่การนุบัสนขมิ้นโกนทนเดนุสหกอยืงนึงจูบนาคาอัดเคลียนวินทานมุดไงมือหยุบปุกคืนพิจารณ์เนยโกนทนเดกบานประหารใบเมาบุนอกขมิ้นเฟิร์กทวนหลอดหนานี้แต่ขมิ้นนามือคืนปีปลีกรรมบอกเนี่ยซะจมน้อยดันมิดเป๊กเลิกปีโกนทนทลับเฟิร์กรูนุง ปุกมันบอกสายปรับกันอาสาก่อหายได้คือปุกมันสู้ตะเกียงนุ่งถ้าเมื่อปวยยืงยังออกเนี่ยนี่ตามเมียนเนี่ยน้ำเนี่ยเมียนเรียนมาปีกรูปุกบานนี่เย่จมห่อหนึ่งปิ้งมัดปรับปุกเกอหายเมียนเอาไว้เลี้ยมเตี้ยตี้มายางเตี้ยมาดอลตินี่ปุกมันเมียนจิมนุ่งควักพเนจรนะปุกตามเกียงเมื่อจัดกำหนดหนึ่งจารยาระหว่างคนทนรหด ปุกโยธาปุกเมื่อมนุษย์มันคอซี่ปีแซกโกนทวนบรรจุเกกาจำกาแต่ธนมยืนนี้บรรจานแอดแกนเนียนี่ที่พบสำนางสหกอยืนแต่เมียนมนุษย์โดยโกนทวนมาช่วยดอยืนแต่ออกเนี่ยอีจังเอียงไอ้ตรับตัววิ่งหายนำเปียกย่อมตัวปรับประเทียนกองบูนทำตีถาตัวโยกมนุษย์มวยคุ้มหมอกดูก็ปุกมันโดโกนทวนได้ บาดบาดปุ๊บมีเย่แบบนี้สหายย่อมเปลี่ยนเปียเอาไว้ตอบหนึ่งปกเตเต้ตายจำพวกเม็ดสุดทนนี้การนกนองกล่อมย่อมย่อมตายสสารกระทาเจมโนลอหนึ่งสกรรมกลางเงียนะไอ้แล้วบาดปุ๊บจองตกกวาดไอ้เนื้อจะมวยปุ๊บต่อตัวเตียนุย่อมก็มีจัดเรียนหาได้เย็นนี่เย่ครั้งเปลี่ยนได้ตายเงียนนี่เย่จะมวยเอียนุสุดทนบันเด็กนกนองอังรึ่งนกบายหนูได้ แต่กัดเมียนเฮียนเย่ไว้ตั้งอ้อกัดกรันแต่ปรองสมารุใดสดับปูเกดะปินตุเลยสกรรมมาเพียวระบอกกวาดปนอกเป็นรู้สุดทนเด็กเคยดอกเปียบันเด็ดมือเวียธาบกกวลเป็นกู้กับใบโจตามเปียเกสสาเต้ใบยืงสีโจเต่าตามเปียระบอกเกได้ผลิกลุ่นเป็นหนูหายยืงหนึ่งเหม็นอายจะแหละสาแล้วเพียบรึงปังระบอกกลุ่นไอบานลาย แต่ตัวเจียงนากระดาวไอ้ก็สะท้อนโยธาตาเงียนตกเจ็ดเลยกวาดหนึ่งบานช่วยกาเปียชีวิตกวาดดอยกัดเป็นบานส้มปึ้งปีตาเงียนสมใบแต่เปี้ยมวยมัดเท่าแต่ซะยกนู้สะท้อนบานสงบอารมณ์เจียงยุบหมุนหมุนกัดลุยสบายจัดมันในไอ้รวยหายก็ล่วงล้วงน้องเรือไตรกาลขนมเพียบเจียบกกลไม่รูปดันเอาร้อนอตรมองตรมาวิคอเก หนึ่งร้อนนอดดัชยาลดาสันชายปีกรุษาระบักลุนจะนายเชื่อได้ตรวจเจอสอสอต่างเงียนบันเป็นเจียเอาปวดรุ่นเตะโจตัวไปรุกโรคดักเชื่อได้ปวดปลกอบันกับอารมณ์ลุ่มรุ่ยหมอหาย
กาปิดามฉน้ำมาปันประมวลร้อยจัดสับประปีโนเชื่อตั้งนู้เตายกหมอกด่านเจ็ดเพลาแต่ด่านกบายมัดโอแต่ทนุมขังทะบงมันต้าเมาตาเงียนบันจัดใจกำลังมวยกล่อมเอาจังลุบจรงเจียประมใบจรงรวยโกตุกนาตินุไอ้ซอซอดาจังรวยหายหนึ่งเตาดักจองเตาสหกอเชียบรรทบรรทบนาเปลดารเตในการทานแต่ทนุ่มจ้องตัดดักสบียงมาดองมาดองบรรทบปีกาดักดามดำบองปีโดนตรักเมาแต่เงียนเมียนบำนองจองจ้องมาเมื่อครูซาบอกกวดนาไอ้กองตัวรกาแต่เงียนมันกำหนดไงจะมวยสุดทนดำใบจ้องหมอกดักสบียงนาสหกอบอกครุ่นมุนเปลทไงกำหนดเราแต่บุญเราตกเชื่อแต่ปุ่ยเชียงบันอาตกรวยหายแต่เงียนบันด่าเชื่อมือเราแต่ด่าหนังเมียนดำลงมันติดมันตุ้ยยกหมอกย้ายกรุซาบอกเกิดพองปรึกประลุมสร้างสร้างปุ่ยเยิ้งบันเจงดำนาโดยสับดองเราแต่ทนมหนึ่งอันลงเมียนไม่สลักเมียนปุ่ยปกบังเบ็ดประหัติเตยเยิ้งมันแหน่มันแหน่เตรียอ่อนนะได้เคยเมฆเมียนเมตตามันบังอลเพียงนำเอาเยิ้งเมียนการลุ่มบ้าเนื้อคลาหุ่ยเนื้อคลาจริงระอูระอูได้สบายจัดปรโกดาบานเลื่อนมวยเทียดปูเกนึกเคยถ่าไงนี้ปูเกนึกบานตะดอลพเตะมุนไงเล็กหายอาจูบประปนโกนมุนเปิลหยุบเจริญแต่อากุศลเปิลมาดอลภูมิของฮอตเพียงก็จับเลือดโดยไห่เมฆผู้ยื่นต้องออกเหนือตัวตึกจุกหนึ่งรวงเงี้ยงัวปวะงัวหมดที่ไอ้เพลาเตะดาสกูดใบจีเมนตึกลิกปลายตัวจีเมนพงได้อันเลอได้จีหายเอาโก้เมนกาบิบะเมนกาโอเตะเลี้ยงมันเรียงเตะแจ้งเกิดแหล่บันทายมาระหดมันเพื่อเอาดำนาบอยยื่นยืดยาวรับเมาและเพลาเตะกันไล่เมียนพวะหนึ่งพงยิงอันเน็ตดอลโก้ก็ยิงปราณุนะโปรเบคอมโอเตียนเตะได้กระดาษกระดูกเติมไอเรือปีพงหรูยลำนาระวายิงเมียนมาดอลบังวิลไซเมจับเงินสล่องดำดองมนุษย์มณีตามกองบานโจนิเตรียคลาหายไอเพลียงก็เนื้อมันตันตัดกรอบเทียดผู้ยื่นเมียนตายกระนัดเกาซูมันเนี่ยบันเต็กกระนัดแต่กรบบาลหนึ่งตอนคูนคลาปนอกแต่มันอายกาเปียหนึ่งกาตุตึกเพียงบานครุกรันเตนามุยเปิลชอลบ่เมามาดองมาดองยื่นตระเจนึงรงเงียสเตอร์รึงปวอ้ายประหารเจจิตเมาประบุญยบเตอร์ผู้ยื่นบานหมอกดอลกันไหลโรงเจียงคุ้มสำนักละอ้อนเปิลนุเมียนเจียงคลามันเติบเตะเด็กในโรงเจียงนุ่เปิดดังถาปู่ยืงบันจ้องเมาปีเตะทนุ่มเก๋บันนำขณีช่วยปู่ยืงมวยใดมวยเจิงมาเนี่ยดำใบเลิกเชื้อเจงปีรถเตะปู่ยืงกรบขณีอาเชื้อปีรถเตะหายตาเงียนกับเลี้ยนเนี่ยไอตีดระลับเติบเจกวาดจำนายสุดทวนหนึ่งปีเนี่ยเดียนุ่บันบอรถเตะดำรังตัดตีสนากาใส่ตะไคร่คุ้มดำใบโจจูบมิดวันหนึ่งบันสนาสมสบียงยกเต้าสมรภูมิแต่สนมวิ่งไอบานตั้นไงขันสายแต่เปิลตัวดอลกันไล่สายตะไคร่สุดทนบานเคยตีสนาการุเป็นรถเพลิงจังเกียงอ่อสหายหายกันโรคเมลมันเคยนอนามันแอซ่าเกิดในจำมวยสุนตุนอตายมันเคยเมียนแอนาได้เจงโจลตีดประหารดับพรำเนตีกลายเมาสุดทนบานปรับไอเนปีเนตีนุบอร์เตสตบเตะเรียงเรียงขลุ่นไอ้สุดทนก็บานได้เจ็ดวอร์เตเซงปิตินุไอ้ก็สมดาวชพวตบเตะบอกเกิดได้รถไงไอ้สุดทนบานดาปีกองบุญตลอดมาจูบหนึ่งมิดวันสุดทนบานเคยมิดวันอังกุยนเลเกรมุ้ยขนมตีสนาก้ารีกวนในเยตกันมิดวันตามตุ่มรับธรรมดามิดบองชมช่อมาปีสมรภูมิเตะนุ่มมาสนาสมบัติเบียงสำหรับการทานระบบป่วยเยอะดันเอาไอจมการเตะนุ่มเม็ดไอเติมตาหมอกดอลตีนี่เรือไว้พวกชมบานหมอกดอลตั้งแต่ปียุบมันมาแล้วโอ้ทำไมนี่เม็ดไอเติมตาหมอกจูบชมชมหมอกดอลปียุบมันหมอกดอลยุบเจ้าบนไตหายตุ่มรำแต่ตุ่มเละเชื่อปีรถไตหายมองประหารประบุญกันละแต่หายป่วยเยอะ
bạn bỏ rớt tế màu tí ní, hãy rốt mờ mít bóng đá, tại nhóm mình bàn khơi mít bóng xó. Hãy phương chừng kiếng có bình luật ở hải tiết, mùi tiết nhóm nào ổng quý chăm ở mùi xuân tu thông. Còn nơi tại mình khơi mít bóng đá đài, tìm bóng phót nhóm có xâm ra chết bỏ rớt tế, tớp tếc nhóm sân. Ê, mình ai thôi bạn nè, mình trăm trở tế nè, cứ trở tại nơi chăm chuộc nhóm sân, muốn nâng tớp tếc bọc luôn. Chúng mình đang thả bộ này ai được ọc này nè, để cho mọc phí sổ lơ mà đó. Ta mình lùi dục rồi bỏ, sổ mù hạ phiếp đồ chí ổng co, đầm lô, rư rồi bỏ hạ vây khá tiết. Ta ai cửa xa rồi bỏ bộ khuôn đá rồi tệ. Bộ dương nhóm mình bàn lùi rồi bỏ sổ mù hạ phiếp ở vây, màu ai cửa xa rồi bỏ dương nhóm tê. Hãy lực nè, cái nạ sổ mò rồi phùm nhiên, kết cả bán anh chơi mọc chơi mùi bộ dương nhóm đài. Chúng ta có nạ sở mô rộp hôm nâng, có bán rùm lốp bằng biên rồi chú bạp sở mô hạ phiếp rồi bỏ hẳn cả đây nè. Khoan nạ ta vậy, đại cả nạ sở mô rộp hôm lùi rồi bỏ sở mô hạ phiếp, dùng ta ai cửa xa rồi bỏ khổ nô. Ông ca, mình tục chất lươn nạ nạ thằng ơ. Sự thân kích không chất thà, ní chìa sầm nàng là ổ đai, đã cất mau bị dục mánh, tai mình bàn chuộp nâng mịt văn nì. Bà xin chìa chuộp với nô, mịt văn nì. Nâng chào cất thà, cất bàn lùi đầm lô, rồi bỏ sở mù hạ phiếp mình khàn. Tôi bây đầm lô nó, cất đâm tới khuôn anh, nâu cào máu, thôi cá, ruộm cả đào. Hãy nâng cả nạ sở mò rộp phùm bàn án ưu nhạt, ở đâm tờ khuôn cả đào, có mệt văn nì. Múc ta nâng chào cất, thà lùi rồi bỏ sở mù hạ phiếp chạy đầy mên. Hãy rương rào nì, vì nâng tâu chỉ dàng nà tiền nó, cứ dưỡng mình ách sman trở lại. Phát tăng chạy sử dụng bệnh này, khi ai bệnh chìa ở dự thế chạm sử thuần bệnh chún tới ông ca lỡ mùi rung bích. Bên lúc sử thuần nực nông chất thà, ạt mà anh chập con nó bèo nịt tế đấng. Rung bích nốt sử thuần nực khởi thà, ạt mà anh mình ai nâu sử nghiệm bản thế, cứ trâu vị bọ tổ vệ vinh, muốn nâng sắp có bàn tỏ tuôn nâng viên sân đà. Mịt bông, xông của mình bảo sát địch này, dưỡng mâm ra ông ca tầm mùi đôi khỉa. Nhóm mình có bắt được ông ca đôi mệt bóng như chẳng đai. Bên ní, mệt bóng ai ở kia tôi chạy chê nộp đẹp nhóm. Và khơi miên tâm lôn rư rô bó sở mùa phiếp, dường nhóm bàn lùi mọc bì chồng ca tệ thân mê nốt. Sau mệt bóng thừa tốt nhóm, tôi tạm chụp bắp ở rô bó ông ca cho. Đó lưu sở thuân như dây mút mâm bạp ní tớ, mệt văn bàn cài pra cắp kê rì giá mọc thâm ở đà vĩnh. Ông co, mình tên bàn bức này thế nè. Khang con lấy bầy kì bàn rắp thơ ông co ở dưỡng bà mùi bào. Kế nâng đất mà ở dưỡng nó thằng ngày là nghĩa nè. Được chứ nè, mệt ai mà dốt nó bức ai nè, bàn ơi. Kéo bì ông co nâng âm bèl, ta mệt bóng ai miên chìa trầy nghiệt rư trầy bà lạ ở vầy khá đại thế. Bàn ông co núng, vì chìa xùm nàng nà thả hai mệt ơi. Khuyên sạp hai, nó còn được ơ khẳng cài nè. ก็มีนมาฮบโดยแต่ขณีจังเป็นสุทวนได้แจ้งปิติสนาการสาธิตเกิดเมาส์เกิดคิดคืนปีกาต่อต้นสมเด็จจะมวยมิดวันไอ้เกิดบานเตียงเจียตรุสได้มวยถ่าเนเปิลคลาฮังซาไอ้โยกต่อต้นหนึ่งฮังซาบานลาตพอลออดได้ดอกไงกับนัดเตาลางตัวจมกาแต่ธนุวิ่งเนเปิลปรึกปรุงนี้สุทวนบานหมอกดอลตีสนาการสาธิตเกิดคุ้มมุนเก มวยสุนทุกเคยเนี่ยจุ่มนุ้ยปีเนี่ยบอร์เตห์หมอกดอลหายประหารดับพรำในตีกรอยเมาส์เติบเคยแต่ยินบอร์เตห์หมอกดอลได้เมียนสตรีเมเนอายุประหารจิตห้าสิบชั้นหนึ่งโกนเขมรประมุ่ยเมียนอายุประหารดับชั้นหนึ่งเขมรสตรีมุ่ยเมียนอายุประหารพรำชั้นอังกุยขนงรถเตห์บอกกอดกุนทนคือเยื่อบานหมอกดอลกรุ๊ปเนี่ยหายอยู่หนูแต่ยินสู้สุดทนบาดปุ๊ก ปู่ยืงบานมาดอลอ้อยคือปู่ยืงจำแต่ปุกนี่เองยังบานองค์กรประมุ่ยเบาหายปู่ยืงบานเลิกด่าองค์กรต่างนุ๊กน้องรถเตะเรื่องเรียงครูนอ้อยได้ดิฉันนี่เป็นจำบัดด่าองค์กรน้องรถเตะปุกเต้โอ้ยจังอ้อยปุ๊กปุ๊กติดท่าเป็นจังด่ารบบ่าวไว้ได้แต่เป็นนี่ปุ๊กมันยกไม้เวียนังโกนตัวปีเนี่ยแต่เนื้อจมูกไอจมกายยังฟองมาด่าองค์กรเตี้ย นึ่งโรคกันไหลจีมันเคยเด้กุลอาปุกโยมีหนึ่งโกนตัวโตตัวน้อยจมูกเนื้อจะกาประสานะ
คือนำอ้อยปุ๊กเลยเมียนกาบารมปีกรุษาดานโดยช่างไอ้ปีพเนกปีจรมอหรือบาปุ๊กเป็นนี่ใบยืงหมักจุ่มขยายยังตรวจเช็งดำนาพริมแต่มันต้องเช็งดำนาปุ๊กโจดจูบเม็ดวันนั่นได้นำใบปีกรอกไก่กาคลาคลาปุ๋ยยืงเนี่ยวอร์เต้หนึ่งกรุษาในขณะสมรภูมิเยียนพ้อง บันเวลตรลับเตาสมรภูมิไปเตะนุ่มวิ่งตามกาลกำหนดกาบอร์เตนี้จะรื้อหลังเตาเตะนุ่มเตาจำนายเปิลมวยไงปิ้งจึงกาลเลิกปีมวยไงในสาได้เหมือนพงในชนะกาจ่อหลังอาจเพื่อเอาเนื้อเธอดำน้าออกกำลังหนึ่งทุ่งทับครั้งนะแต่จีเพื่อเกิดเดาองกาขมายกระหอมด่ามหายยังเตาแต่บําปิ้งเติบยังอายรัฐบาล การรอนเอามวยระยะเราสมรภูมินี้หายการจ้องลางตัวดักปุ้ยดำนำปีสโลกขังเลือดทิศเพื่อเอาสุดทนบันสเกลภูมิซาเราสโลกเลือดตั้งนุบานเจ็บบ้าสมรภูมิจมกาเตะถนมเจียการทานมุ้ยดาวเนาดักสยาปีภูมิเนียเนียเจียการทานดาวเนาจำกันดาวไพรระหาวทานหายแทดเนาเลือกปวงเรียบเนาตื้อเนรได้ในกรงบัดดำบอง ไปเจอถนนเมียนจงไงประหารห้าสิบกิโลเมตรปีกรองบัดดมบองไอ้เนื้อจงไงประหารสามสิบกิโลเมตรทางเชิงพนมกระวานบ่าวนิเยอเงยยลไปเจอถนนเนื้อจนล็อกกันดาลคือขังการเมียนสโลกกะกระล้อทางเชิงเมียนภูมิกังหอดอันลองเมียนหนึ่งเฉาะโรกาขังเล็กเมียนภูมิจำลองกุ้ยหนึ่งสตึงสังกายไอ้ทางตะบงเมียนสตึงโต๊ด ทางตื้อเนรดัยเมียนภูมิชายวิลภูมิจำกาสตึงกระยุงหนึ่งสโลกสมโลดเราตู้เตาสเพียบใดเราตามวิลรบะเจดใดระบายสักเจดใดกันเด่งเมียนปวกเมาเจดใดแต่เมียนจีเจียนอ่อนนะเราตามดองโอเมียนดามเชอร์ติลท่อมถ่อมหายขั้วสันล่ำไอ้ขนมไปถ่อมเมียนเชอร์ซับหมกหายจราน จะเชื่อในเมียนน้ำลายเตี้ยพองโดยจะเบ่งหนึ่งนวลกระยุงละอารมณ์ในเนียงเมียนสตาร์จิตีกรุบกรอบอ่านคำสมสเลกาอ่านสิเผาเรื่องกุ๊กเมียนอากีรบอลลูกิเมียกรอยแต่เป็นแสนจำไงกล่าวหนึ่งเลยโยมาอ่านจุนสตาร์บันต่อ รับไงนี้ส่งออกกุ้นหนึ่งจุ่มเรียบเรียบบ้างบาลูนในเนียนสับไปชิวขมายพิภพโลกจิตีกรอบกรอบอ่าน ในเมียนนองโลกมันจะมวยหนึ่งมนุษย์มั้งปั้นแต่ยืนโน่นเหมือนเคยโปรตีอาติสมานักกายยืนนี้อยู่เมียนนองกับพี่บาลัยยืนนี่จะเอาในแก่เอาทูบใบฟ้าใบฟ้ายืนจะทูบนั่งเกี่ยวกับบาลัยปลายต้นท่าซับในกาไทยปั้นตะการนั่งเหมือนเมียนเกี่ยวกับจุดปุ่มแผนเมืองเคยนี่คือจะซับปุ่มมวยรอบโตขนมอาบายยืนกัดซับแห่งปุ่มใบฟ้าปุ่มพูด ปู่อ่านนั้นที่อาจจะเมียนอากาศปู่นี้เนื้อจะมวยหนึ่งมนุษย์บ่จะอาจมือเคยโดนหนักเมียนขนาดจะขนาดจะบางร้อนลูกมือเคยแต่แม่เมียนเรื่องขนมกับปีนี่เยอะช้อนก่อนนะท่าโดยจะได้เยอะได้ผมดัง
นี่ยที่พวกพูดนั่นแหละพวกไปสายนั่งปันธาลูกละบ่โลกมันบานเชื่อหลอกปัสสายนั่งกับปีติกาเต้โลกมันเชื่อเต้สมานเท่าเท่าเมียนเต้พวกนี้เมียนจราจรเพียงมนุษย์พวกประมาณแต่เราปฏิฆมาเยอะเมียนมนุษย์คิดประมุ่ยเดือนหรือทาเพียงประมุ่ยเดือนพวกนี้ประหารจิตจราเดือนนะบานเชียนเฮียนมือยทาเด็กน้องเด็กยังหลอกสังเกตมองเมียนเรื่องที่ลูกครูหมอนน้องหมาไทยหมอนลูกเจ้ามาบันบาดเรื่องนี้อยู่ว่าจังดิจวนสมัยปีด้ามขนมพุทธศาสนานี่ดาวลูกเจ้าหมอสักตะเคียนโกงผูกผูกโดยการนั่งนึ่งกระบายวัดนั่งอู้เบียร์สมแดงครูน่าเคยรียิกเยียบเชียบบ่ใบที่รูปกายนั่งปุชัวทาลูกตาม้วนตัวน่ะอ่านจบบันบาดตาแบบเติมคนใหม่ขยงกันนะสมอตาพองหากขยงกันนะเคลียนนะเอาใหม่ฉับหมอกตัวไอ้ตัวเทียนอยู่อีกเลยตัวท่านไม่ตั้งจะใหม่ไอ้เงาหนาเมื่อปรับหมดทำแบบตัวจะไอ้ปรับก็ไอ้เงื่อนคืนบ้านจะเอาอย่ารู้เคยมวนมาเลยทำมูลังมูลังนั่งจะรู้ชื่อไอ้รู้ว่าไอ้ที่พอหอยมือโลกสลับปากกันนั่งก็เมื่อขาดเชี่ยมจังรุ่ยบัวเป็นเตี้ยดังกะกลันเล็กจอมกลันเล็กกุมรงตึกมอดไอ้กูจะถลิบให้ขยักข้างเชี่ยบ่เบี้ยที่ตัวหนึ่งตอนต้นดาวกลายมวยนู้จิตที่ประชุมเวียเคยบัวกระปุกมันตันดาวมันเน็ตสอบมาเลยถ้าเกือบแค่มาลังบัวปลายต้องทำมันตื้นในก่อสมานนกหันที่สอกสั่นมันแม่นที่มันลูกเองสอกโกสอกกระเบี้ยได้เวอสนาโกนให้สะเจ้าหนุ่มตุ่มดังกระพุ้งตะปัดจีนขี้เหนียวอูอาตะดำขี้เหนียวบ้านยกสายสู่ทะเลเมียนงานชั่วโมงลูกทราบชั่วโมงโอนกระดำอันเมาเนื้อตรงนอกตรงนอกถ้าเอาฉับเต้าบุตรเรียนนะเมียนนั้นมันสุดให้เมื่อแล้วมันสู้โลกทำไม่จุดโลกมือจีเคิร์นทะเลก็เอาอยู่หรือเคยนี่อันมั่งมันก็ชอบโยกไปได้โยกตัวชอบตัวบัดเคิร์นนั่นก็น้องอาถากระทาเยิ้งกับปีเยิ้งเมียนยีจังปุ๊นั่งจอนนะปุ๊ในหายได้ใบเยิ้งยีเอาแหวนเถอะคือดันนู่นนั่งอาสลอมนั่งตมนั่งตีกิจสนามัดอาธรรมะเชื่อถ้าปุ๊นั่งเมียนจังอ้อยจะกี้อ้อยไอ้ต่างนาตุ๊กต่างนกมรงต่างนาเมียต่างนู่นต่างนั่งพอโดยจะยังเนี่ยรูปบาสังกัจจ์นมกวัดนาล้อมแล้วล้างไปสบายดังเราเล่นเป็นเพียรเล่นไอ้ปะคุ้มเดียผมนั่งดังเด็กกอบยังไม่ทิ้งทำไมยืนรุนมาดังไม่ถึงก็อันนี้อ้อยจะไปสนามบ้านจุดโดส่งเตรียมเจริญเตี้ยที่โบราณยืนติดดาวในแกะตรงโดยดัชนีเตรียมนู่นเรื่องมันตอนบอกบังในตัวพระพุทธศาสนาในประเทศยังนี้การเด่นมุ่งศาสนาในหมดดอยยืนกันดัชนีเตรียมสังเมียนพอกตามนู่นมันประสาทมอนู่นที่จักตุ้มที่ดามแต่หาวอังหาวเองคือสัตว์ประสาทหนาเปลี่ยนฮัดไม่ก็หาวอังปุ๋ยอังนั่งดาวสังเกตต้นสมบูรณ์แต่แค่ตะแก้วกับโป๊กกับผงฟื้นครบสมบันครบสระนั่งสมบูรณ์อังนะโดยอังตัดซ้อมโดยอังสูงโดยอังเพชรโดยอังนาอังนู่นรับเติมน้องได้สับในนี้จะรันเตยบวกตาหน้าก็เธออังนั่งก็ปีกละมวยกลางนั้นกีฬามงคลเราบอกเกย์บ้านเกย์ทัวร์กันไปกับก็สร้างเนี่ยสิบแหวนดึงอีดึงไรโซ่เนาะกีที่ตัวรบวิ่งเรียนธรรมะขมามุ้ยธรรมะนั้นกีฬาทัวร์เกียร์จังโอเวอร์บุญชุ่งกันดาลนั้นเรียนตำหนักดักอังนั้นเต๋อตำหนักนั้นก็มีชวนสกจอบนู่นนั่งปั่นขมเป็นนั่งดอกกี่ตักตักตักจักตักไอ้ตักตักนั่งโหตามปลายขังมุกมือลูกได้เคยนิทมอนอาธมาจะเคยเอาเอ็นดีนั่งเอาตรังกันไล่เนี่ยอาจจะบาลนิกรูดแต่เมียนตำนาติดแผลลูกจังคราวทั้งไงจังเปลือกคราวจังพอดนั่งตุกงนั่งนั่งแล้วนั่งเตรียมไปตุกเออนั่งตัวมวยนั่งใดเนี่ยเซนานิคมหาอุรุเวเลียนั่งใดนั่งหลุดเกาะเราเตรียมกิโยอัตราคนหัวเธอน้องกัดไล่ดักลึงไปโซพองนู้เมียนรูปบาดเรียไอติโบราณยุทธชอบถึงเชียงพระพุทธรูปไอ้ดาวใบหนึ่งโยกเรียบเพิ่มสมานเธอบอกการนานนานจิตตุปสาจันนิกวิจงอ้อยทวายมุ่งเปรียกการนาเตรียมกิจตุรุปขันอังนั่นเด้อกิเพิ่มมูล
Thì thưa à, tên cao nâng mùi thơ mò nâng đô cho điếm tầm thơ mò cân mà sao vậy chăng? Còn ở miền khổ. Với kê do lưng bài sâu nâng tốt đạn lưu tầm nằm tới chọc tới kê thơ chơ à xây tì. À xây tì đạn lưu thì chấm bán thì đạn có ồn tức chấm thì lưu ồn. Với kê đạn có ồn nâng thơ mì bán kê chọc. Cô có ông nâng tới cái đạn này, cầm cột xò, từ dương còn bao đạn chơi chứ. Ôi sọc tọc, tọc mấy cái từ vui mà sao xó. Lựa ông nâng tới tức nâng sọc mấy cái hồ cà thịt, mấy cái hồ tám và lại nâng mấy cái tròn tức nâng tục. Tức này hai để không ai hào tức ông bằng phong chay. Thì có ông nâng cứ tuôn lưng lại đạn hàng giữa bằng phong chay nó càng cầu. Để dương hào tam trong thực ra trong lấy cái hào tu ma dù nì. Mà dù nì con dưỡng hàm bằng phùng chày. Với cái đoàn tức xa lạc năng ai anh dù mà phải sạch chi tô sau cái tớ và hồ mơ cái toàn dù mơ. Lúc tuần liệt tuần tuổi tiên ngu thật cái tớ. Thảo thì kẹt thì chôn đô tức ăn bằng phùng chày. Thì chưa ở chân. Nhưng ăn nâng hào tam cho một lần nâng cứ ăn kẹt nâng. Dạ. Có chưa tam là thị năng ai anh ta khả năng có vọt có ấy cái bồn phùng à. Thưa quốc sự kết nâu khẳng na, ạc nê chắc nâu khẳng na, ạ rạc thông nâu khẳng na, cao thì nay nâu khẳng na, chê dù mùng quơ nâu khẳng na, khi khó sáng tham nâng, cho nên ta kết hình sáng thức tồn mặt ta. Ta nô ấy khi xa nằm mất dốt chư khlâm dốt thơm ai tự đạt tức oi thơm mất ta ấy đó. Chê ta oi nê oi nô dù rất nâu chọc cứ tư chì thử. Nhiên bọt khá ta chô thì thức bông tiên ưu hai ta thân ta mình dốt lên từ bên oi ta nâng muốn. Nhiệt chọc phục miên kỹ thư tốc không kề mình. មានការចែកចាយតួនាទីក្នុងគណៈកម្មការសភាទាំងប្រមាណដំណប់នោះហើយនឹងការបែងចែកអំណាចនៅក្នុងគោជបដែលខាងគណៈបកសង្គ្រោះជាតិអះអាងថាជាកិច្ចការដែលចាំបាច់ត្រូវតែធ្វើដើម្បីឲ្យការបោះឆ្នោតឬក្រោយគឺឆ្នាំ2008នឹងវាមានតម្លាភាពវិយុត្តិធម៌ សេរីទទួលយកបានការចូលសភារបស់គណៈបកសង្គ្រោះជាតិបានធ្វើឲ្យរដ្ឋាភិបាលឯកបកដែលខុសច្បាប់បំពានលើរដ្ឋធម្មនុញ្ញខ្មែរនឹងខ្លាយទៅជារដ្ឋាភិបាលត្រឹមត្រូវតាមច្បាប់ជាស្វ័យប្រវត្តិដូច្នេះទឹកឃុំប្រជាជនហានីមូនដល់ផ្អែមល្ហែមរវាងគណៈបកប្រឆាំងហើយនិងគណៈបកកណ្ដាលអំណាចក៏ ស្ថិតនៅបានមិនប្រមាណថ្ងៃសាទេតុលាការត្រាកៅស៊ូដែលមានអតីតកៅមនីជាប្រធានក៏បន្តបោះសម្អាតចោតប្រកាន់មន្ត្រីគណៈបកសង្គ្រោះជាតិសកម្មជននិងអ្នកគ្រប់គ្រងសង្គ្រោះជាតិពិបត្តិពាក់ព័ន្ធនិងអំពើហិង្សានៅស្ពាននីនៅទីលានប្រជាធិបតេយ្យឯនឹងស្រេចតែនឹងវានឹងរោគរឿងបាទហើយនៅខែតុលា ឆ្នាំ2019របួនឹងសកម្មជនមូលដ្ឋានរបស់សង្គ្រោះជាតិយុវជនឧបិច្ចសំណាងក៏ត្រូវចាប់ខ្លួនពីបទរឹងទៅទឹងនិងអាជ្ញាធរបំភ្លេចបំផ្លាញទ្រព្យសម្បត្តិសាធារណៈលក្ខក្នុងការចូលរួមការតវ៉ារបស់បងប្អូនខ្មែរដែលមានបញ្ហាជំនួសដីធ្លីជាមួយអុកញ៉ាចង្រៃស៊ីមចិនយួន ลียงพัดหรือพัดสุภภานៅខេត្តព្រះវិហារទាំងដែលអុកពីសំណាងត្រូវពួកបលិសឬអាបាតដៃទី3វាវាយស្ទើរតែស្លាប់នៅខែវិជការបន្ទាប់មកនោះមេសវណ្ណរាក៏ត្រូវចាប់
hai chia bần to bần to sạc cam một chuôn nâng sạc mà chức krom yu vật chuôn gần áp bạc sông cổ chiết cả trào chạp mình chún tàu bầy xo khổng nô rô miên úc bích sầm nang xung bụt thi mê sạc văn nở ra tài kim tếp nở rinh nâng dịch ra nẹ tiết bà rưỡng ơn hiệp bàn khai tờ chiếm bà vật xa hạ tờ hải hai chuẩn ruộng cua có thất nấu không cục nó lại đài bà cha đã bố viết bàn kiếp sung cất nâng hoàn tôn chất ơi cái nạp bạc sung cua chiết cho sự phía rúi cơ miên bê em là hai em nâng khía mùi chùm anh gầm bức bù ạ gần chê dưỡn viết có thưa cả kiếp sung cất tờ lưu sung cua chiết tiết thưa giang na ở đó luôn trên tờ cầu rồi hốt đó tìm bầm phót เราหลุดจากสระหายกลายเมาส์กำสุขาก็เราจับดักกุกได้ปู่เวียจับประกันท้ากบฏจีดซุ่มกระลุมจมวยนางอเมริกันระเบิดดูรุมลุมรัฐาบีบาจังไรหรือเปล่าปู่เวียรวยตุลาการตีโมงหรือเปล่าเวียก็รุมเลียบาตุลาการกัมพูนังเก็บประกาศรุมเลียคณะปะสังกัวเจียจาวเรนี่ยังดังถึงออกเนี่ยนอกจากนั้นเป็นนี่ เนื้อสัตว์แต่บุญใครเตียนปนอกก่อนหนึ่งดาวเปิลบอชนาวอันนัตตีประมวยให้ก็เป็นตายเมื่อเต้ากันอาปะประเจียจวนเราบอกอาขวางก็เนื้อตายเป็นตันเมียนกันอาปะประชังหน้าแต่ครั้งคล้าละม้วนหนึ่งต่อได้จมวยเวียบานเคยเมียนตายอากันอาปะกับปุกกับบะโดยเจียฟงสินเป็กแล้วเมียนใส่สมบกขมุมสังกุมไปเจียเต็มปัตย์กันอาปะได้ขมิ้นเนี่ยนาเก็บบอชนาวเอาหนุ่ม สุธาเพียกี้ขนมจุ่มลวกเรากำปิจีปัจจุบันนึ่งเมียนนาคราหรือสุธาเนี่ยนาคราเต้าดาวเราอาจจะกูปฏิปะระวะขณะปะปิจีจนบ้านบ้านยังคำให้ภายในบางเมืองได้แต่เมืองมันเคยซะอย่างนั้นก็ได้ขมิ้นเนี่ยนาอาจเต้าปิจีจมวยนึงอ่ะมนุษย์ขวดบ้านเอเต้บ่าโดยเจียไปไปนี้อาขวางเวจาวซ้ำรังสีถากัดได้ เอาบอร์เต้กัดได้เอากกซอกัดขาดประมาณบุญขาดเนื้อไอซานนึงตรงดับบอลไอซานเอากกซอกระนั้นแต่ซ้ำแรงซีบานิเยธาบาสันจิชเน่ก็หนึ่งอันหนึ่งยัดไอพวกมงไตยะเกี่ยวเนื้อน้องตึกใดระบอกเก็บบ่าได้ก็เมียนไซเดธากูเอาคอหรือก็กัดตึกกัดใดไอตามดับเวียนเยอันนี้ไปเช็ดตาเต้า เราเรื่องเด้อขณีหนึ่งกายโยกสมเลงเราบอกเรากำสุขามักเจ้าท้าโลกบัตเจียดได้สมกลุ่มจมวยนังสารัฐอเมริกนำไปดูรวมรวมเวียตามวิธีอาหึงสายอันนี้ไปชกวดว่าให้ขมายคนเคว้งเคว้งเจ้าแต่เชื่อไปเท่าไหร่อย่างนั้นก็ได้จมวยนังอาจมกวดนี้ ยังเมื่อมันเคยหนาตาเมียนเนี่ยหน้าอายถึงตุบตัวต่อตั้งอยู่มวยหนังเวียบานซ้ำรังซี่เหล่านึงก็ทะเลคลุ้นเจียประเทศเจรนาสังกรเจียกัมพูเจียตะวันย้ายไอ้ก็เมียนยุทธเนกาได้เนี่ยคลาบมาขมายคลาบันนำคณีเวียประหามาเลอรูปโลกได้เรียบปัวไทยแจไทยจ่อมาเมื่อเต้าก็กลัวนัดครั้งนั้นได้บ่ถึงอ้อนี่หนังเต้า บรรโตเนี่ยนะก็ปิดบ้านในบรรโตปิดประธาโลกซ้ำรังซีครุ่นไอ้บ่ากูแต่บรรโตครุ่นไอ้แต่ซาโลกบ้านเพื่อครุ่นเจียดำเนาะตึกเนาเลสเล็กชูกบ่าคือรมเมียลเจ้ารมเมียลลางอันเนาสเงียมโรคเมินเหมือนเคยจะว่าซาถ้าโลกเจียไอเจียเนี่ยนะปิดประกาศหนุ่มตาเกี่ยไอตกเจ็ดบ้านเต้ ตาเกจ้าประกันโลกนั่งเข้าหรือเต่าโดยเจียเมียนกาจ้าประกันอาอังปีประพบเซ็งเซ็งถ้าโลกหรือเพริเยรบอโลกบานตะตัวลุยปีอาควางถ้าโลกได้กามันดาสนับยุบบอลเนี่ยกำโตรนานมันเนี่ยกราวตะปีเพริเยถ้าโลกโลกตะจวจ้าสงัดสงัดจมวยนึงอาควางดำไม่เกียบยกลุยปีเวียเกี่ยมเมียนตั้งสำเร็จเกี่ยมเมียนตั้งไอ กีธาโลกจิมมนุษย์กูดใส่บ่าได้เมียนใส่ใส่บรรทอกันตุยคเนียจำไอ้โลกทีโมงในนาหนึ่งติชแนจะดาม
hai trong cây ní có miền anh có mình đăng tế vô rụp lột xăm ràng xì tới chuông cho môi nâng bộ dương mà sập sai nó lơ Facebook mà ta lên bạp nâng mà nó lỡ rư mình lỡ dàng ná có bị bạ nâng đăng ná propôn miền khai khai về miền tràn bê bà ở tí ho rương mùi tiết đầy lột thạch ngọc thạch này giả hạ bần khả mạng cầm chìa cáo có trâu bộ khlạc và bộ đào chìa sở trâu nâng lột nâng dục rụp thọt tàu bóng hoa lưu Facebook đời miền cài miếc lưu tây gà hôm rồi bỏ bộ à gần tốt bật nâu nâng thang à đâm bây bằng hai anh thả lột chìa mà nụ rồi bỏ dươn hãy nâu chùm nọ chơi nâng có miền chào thả lột thách bàn tàu tuôn lưới bí liên đó là bí dùn tiền phòng. Đầm bấy ai mà bầm bay bầm bạ xa hạ phấn khả mạng Campuchia grau. Bạn bần đánh xung cung cư chơi cầm bệnh mục bì. Nhưng ai ta tuôn đầm năng bán, tăng lỡ, tăng ạ cọ, đầm năng khá mần men chơi đầm năng cứ kế, tay như rương lao nằm bấy bằng khôi, bậc quân nam người rụp bà, liệp bòa. Cả nà miên bò đầm miên, ở vầy muối, dù dù tấu mà nó lên chưa bà. พอเรามีนใจไปเฟซบุ๊กนั่งเพราะกิคล้ายท้าจีเรื่องได้เก็บประเด็นลางอาจจะไปเฟกนิ้วกิสงสัยแต่จีกาปิดหรือเชียเรื่องก็เหาะเปียบปั้นนั่งเรื่องโลกซ้ำรังสีแต่จูบนั่งปุ่มเมดังนำยวนนั่งโลกอุ้มหะเมียนอัตบัตคล้ายมวยกล่าวจำลองเจิงท่าประหยัดหมดพ้องมาดมบกย่อมนึกสมานท่าโลกบองเตือนขย่อมมา ไอ้ต้องเตือนยำน้ากับบรรดาอัตบัตรบ่ลูกบอลเสียไปเรื่องนี้บ่เนี่ยนี่ยี่เราจำจะนึกท่าสมได้เดาเจงปีมอดเนี่ยเจี๊ยมันพดปีโจตรเจี๊ยเนี่ยตะไตรไล่หากนี่เนี่ยนี่ยี่เราอาโซดอลตรเจี๊ยเนี่ยสตาร์พองทำไมนี่ยวนมันเป็นเจงรูปทอดลูกซ้ำรังสีขนมจุ่มนวบจุ่มมวยหนึ่งเม็ดดังนอมเวีย มวยจำนวนการปิดน้ำปีปั่นใบแนวไอ้ประเทศเวียดนามเนี่ยตามด้านนโยบายขมายบันดังเรื่องนี้ต่างอ๋อเนี่ยแต่เรื่องนี้บันสงับสงัดตัวเองแต่คว้าปอดเมียนเจสได้ยวนประหารเมียนบ่มนองกำจัดโลกซ้ำรังสีปิชะไกลเรื่องระบบวิหารเมื่อเต้าบันจะเวียสำหรับเจ็ดตุ่มเลี้ยรูปสมงานนี่ การในนี้ยังจะขมายเป็นกัวเพียบเอาไปเต้แต่ขยมสดายเรื่องโต้หมวยอัมพีวิชุอาจีเรย์สายไงตีดับบุญมีนาปีปันดับพรมใบเมาดับพรมบุญหนึ่งสามสับเนตีขนมเนตีนุ่งโลกเซกบันดิตอินใหญ่ท่าโลกซ้ำรังสีจูบเมดังนำยวนขนมธนาเจียประเทศกนาปะสังกรจีตสมอนุญาตจุมเรียบโลกเซกบันดิต ไม่บรรทัดเสกบรรทัดคือบรรทัดในยีเดซเซย์ยังนะว่าสมอนุญาตจุมเรียบโลกเสกบรรทัดท่ากันนับปะสังกรจีตการนชนำปีปันดับปีนาตีกรองมันนิลสโลฟิลิปปินประบุนชนำกราวเตอร์สนาเกจโลกซ้ำรังสีนาตีกรองฮานอยตาโลกรังสีไอ้ดำนางปะได้เหมือนเตือนการบานได้หรือ ดิฉันเนี่ยสมโลกหนึ่งวิทยุอาซีสไรประหยัดหมดบันไดอันนัดตะเจี๊ยเนี่ยสตาร์พงอันนัดเนี่ยบังปนพองบานเต้อคุณตกเจมุนอุมหะดับพรามีนาปีปันดับผมใบบาเรืองจูบหนึ่งยวนนี่เคยอยากควางเวกเองกลางมาทาเวียนหนึ่งตัวซัวในยอรัฐมนตรียุนดาเวียนหนึ่งจูบนอทไงตีดับผมเปิลดับผมใบ มีนานี้เราอายกรองสิทธิ์นี้ประเทศออสเตรเลียเกิดท่ากี่หนึ่งสู้เหมือนเจ้าตาหนีเย่กาสำงัดกัดได้หรือไอเอายุ่นอย่างน่าไออย่างไรบ่เคยท่าเมียนตั้งแต่ปียุ่นเต้าแต่เชียร์เยี่ยมมึงโคชมั่วซ้ำรังสีบ่ดิฉันแอบซ้ำรังสีประหารเชียร์หนึ่งจับอนาคตนโยบายรบโลกฉับฉับในหายเมื่อเต้า บาสรับสิกได้เมาเยิงเน่าเหมือนตันดังฉบับนาลายเต้ท่าเนี่ยนะนังอาจบ่งกราบอาจังไรควางนี้บานผู้ยิงจ้าจ้าคมทาลายดาวเตาบ่งกราบกรันตะตาม
ดาวสังเกตสกรรมมาเพียบระบบเวียก็เฟื่องเป็นบานปิงได้ปิงเชิงแต่หาย ไอ้ไอ้นี่จะไงสกติดดับประมุ่ยมีนาไงดับบองโอนขมายในออสเตรเลียนั่นเถื่อกาตัวสวากุมอาเมดักนำจังไรคุณขวางดาวเมียนแตงโยกกับรองพกานึ่งดาวโยกติงมงรูเวียเต้าตัวเนี่ยได้กี่เต้าสวากุมมาขวางเพราะกี่เชื่อเลยสมัติเพียบดักนำระบาดเดริชานี้เวียก็จะสิทธิ์ระบาดเก บางกีขวักเพนเอกเมื่อกาปิดขนมประเทศกัมพูชีมันเขินยึงเต้าประชังเก๋ก็เวมันบานโปรเวจิสิตพันเก๋บ่าโลกเนียนเนียงคลาถ้ากัมพูชีกรามการดังนำระบาดขวางที่ประเทศกอมมินิถ้าอีจังขอให้บ่าเพราะกัมพูชีบานองการสหประชาชาติลูกใดโจมเอาอันตรากุม ช่วยก่อสร้างประเทศบังการสันติเพียบตั้งแต่ปีชนะมาเป็นประมุ่นร้อยเก้าสมุยหายกัมพูชีก็บานประกาศชอบเทวีเจียกรมนี้กรมนุยนึงอ๋อหายสับไงอาควางเวียเจียอาเตตะกรมนี้บ่าวเวียเจียเตตะขมายกรอบเวียมันไม่ขมายกรอบเด้เวียท้าเวียเจียมนุษย์ดาวประกันลัทธิประเจียตะปไตยปีพระท้าขนองรัฐธรรมนูญขมาย ศกไม้กรุบสิทธิ์มนุษย์เกรนตะเวียมันกรุบมาไปง่ายไปเราเป็นดังไอ้ยังท่าศกไม้เจียกรมนี้อดบานเต้แต่ถ้าเอาตัวทอดรูปเนี่ยแต่ตัวตัวสวากุมอะควางเราสิทธิ์นี่ไอ้นั่งนำไปตัวดังรัฐาบิบาลท่าเจียปวดแล้วกัมโตรกรมนี้นั่งเฟื่องมันบานลายเพราะรัฐาบิบาลรบออสเตรเลียนั่งกินเอาตัวตัวสกอตรัฐาบิบาล อาควางเราเลยบ่าตั้งนี้มาปีโลกซ้อมรังสีบานน้ำปะพวกนี้เนี่ยก็ท่าจะพรำเนี่ยโจลตะขนมสุพีกาปีขายกากระดาษน้ำปีปันดับบุญถือเอ้ยรัฐาบิบาลเดอร์เขาฉบับอรวาจังไรคว้างคลายเต้เจียตรมเต้าตามฉบับกุมฮอกมาปีโลกซ้อมรังสีเดรัย สัตว์ไงนึงจังไรควางเวมหามูลทนนิยมนะฮะเคยเนี่ยไปจีสตาลานแม่สดได้หาไทรบมพดหมดได้แล้วจงกราวลุยเวนั่งเกธากับตมโบลกล่าวนะเลยชนะทาเวกอมมันนี่หัดบานเต้ตายเวเจอมนุษย์ปลายกาหนึ่งเต่านะเจียคิดตะกอหนึ่งก็เต่าเตียดกันแต่ทายยืงจับเวมันตันบ้าน เพราะถ้ามันเหม็นเจียเอาเกิดแต่กรรมเจียสไดบ่าโดยเฉลี่ยสำหรับโลกกรรมเลยจะได้รัฐาปิบาลระบาเวียปะปวกกรมระบาเวียเอาปีกลายคล้องการสำหรับโลกแกมเลยไม่เท่าจะขังเกยขังไอ้จับดังเกยด่ากุกด่าเอ็งคือดำใบอาตาเวียพอดพอดปีใดได้แบบเหม็นเต้นมรณะเพียบระบาโลกแกมเลยคือเจียรัฐพอลในนโยบายระบาอาจังไรควางบ่า ให้หนึ่งยวนจะวายบนเวียนงอารมณ์ในเนียงเป็นสนับจิตีกรุบกรับอ่านเม็ดในสนับจะก่อนยืงไม่รูปบันบันเจงสกเลยปิงจัดจมพวกกาดาขยมบันโยกเสือเผาสมถะกรรมฐานระบอนโลกสาวมเสกุมาหมอกอ่านจูดโลกในเนียงสนับดาวิสาสาธาจิรึงละอ้อเพราะทวยบ่ามันบานขบขบายแต่ก็อาจเพื่อเอาโลกโยบานคลักคลัก อันปีตัสนาวิเชียประพุทธศาสนาเขียมเจตสิริวขนองบ่าคลายเตากิเจธาเจมนุบาปกระแต่ทรามทมหินโยกระบอกพวกหมอบสับสายแต่งดาครุนไอ้ก็มันเจงงัวเอาไว้ตลอดแต่สอนุบาดบาปหรือบนเอาไว้ก็ได้เขียมสมบันต่ออ่านมวยเวทีจูนโลกในเนียงสนับตะจอเพราะครุนเขียม ตอนนึงก็จ้องดังได้ถ้าตามเมียนเอาไว้ลอเต้านกนองสุเพามวยนึ่งอ่ะบานจีโลกสามเสกุมานิเยสซาสุเพานี่แต่ครูนโลกนึงเจเนียเรียบเรียงคลังมาเลยกะปีมาสมัยจำอ่านดอลโพธิปักเคยยบทว่าเปรียบโพธิปักเคยยบทว่าแต่จำบานได้แต่สิ่งหลานุ่มว่าพอระบอเปรียบโพธิปักเคยยบทว่า
ที่มุ้ยคือบานเมาปีกาปฏิบัติเราเปรียบปฐมบารมีอาจุ้ยเนี่ยเธอสมัทธะของกาตุบเกี่ยปุกเกล่ะเอาโชว์ตรึงเสียมมันโลดกันโจลขนมวิทยจัดดำไปตัวบ้านมหาก็สารเงียนสัมปยุตจัดปีเปรียบโพธิปัจเคยถวะบานเมาปีกาปฏิบัติเราเปรียบอปบารมีอาจุ้ยเนี่ยเธอสมาธิขนมกาจับสังกัดผงเรียบปุ๋ยเลยอ๋อกราบเรียบเทงขนมวิทยจัดดำไปตัวบ้านรูปเชียนหนึ่งอรูปเชียนอาจัดหนึ่งใบประโพธิปัจเคยถวะบานเมาบีกาปฏิบัติเนื้อเปรียปะระมัดทบารมัยอาจุ้ยเนื้อเทววิปัสนาขนมกาประหาชีวิตปุ๋ยเกล้านครสันดานในซาอำนาจในเมฆเงียนดำใบตัวบ้านเนื้อโลกกตระจัดบานตอนนี้คือจะแวะบรรต่อมุ้ยสเต็ปปัฏฐานบุญสเต็ปปัฏฐานบุญเมียนประพบเมาบีกาปฏิบัติเนื้ออธิฐานบารมีสัจจะบารมีหนึ่งปัญญาบารมีบาเมนใบนะคืออธิฐานบารมีสัจจะบารมีหนึ่งปัญญาบารมีชีวิตไทม์การเรียนอบรมจิตเอาเจ็บปรองประหยัดหนึ่งเอาจองจำตุกอัมพีสเพียวทัวต่างลายชีวิตใจนำเอาสาวพันใจตะซักชโมสเตนี้การมีนให้ตั้งนกนงสันดานจีอนิสังสำหรับจำจุ้ยด่ารุมหลักสัตว์พระพุทธบรมครูในยืนตรงบานใบใจสตประธานนี้จีบุญจำไหนมุ่ยกายานุสเตประทวนี้สำดาวตโรคมุกเงียในสเตใจตะสักได้จุ้ยด่ารุมหลักสันดานในสัตว์ไอ้ปรงประหยัดหนึ่งจองจำตุกอัมพีก็สละทัวหนึ่งอะก็สละทัวการล้างปีปัจจัยในอารมณ์ได้โจรเมาส์มันทำแต่ขนมกายวิเทยธาจัดดังไว้ปนนอกเต้คือแทนแต่งขนมจะเข้าวิเทยธาจัดเคยอย่าไว้ขนมสาวตะวิเทยธาจัดลือเอาไว้ขนมเขียนวิเทยธาจัดทุ่มขันเอาไว้หนึ่งขนมจีวาฮาวิเทยพองธาจัดดังรสจีดเอาไว้ดำไปเรียงตุ๊บอากุศลจัดแต่งดับปีดวงมันเอากาดล้างนกน้องจะวันในจัดเลยปีนี้พระบรมครูตรองเมียนหลุมเอ็ดกายานุสเตที่ประมุ่ยจำนายเตี้ยคือมุ่ยอาณาปานับเปะหรืออาณาปานุสเตเจียกาเงี้ยในสเตชายตะสักดักดารุมลึกสันดานอ่อยปรองประหยัดหนึ่งจองจำมันปีดังหามเจงโจลธาดังหามคลายหรือเวงดังหามเชงหรือโจลพร้อมจังดังทาดังหามเชงโจนี่มันเตียงตัวมันพัดเอาในศอกเป็นประกาศหนึ่งมันเมนเจอร์บ่ออันอนาปานุสเตมันเมียนกาลุ่มบาสโลกสมานไว้ดีปัตตาอาจพัดเอาอนิสังคลังคลานะคือช่วยอากาศเปล่าสำหรับช่วยตุบสันดานมันอ่อยดูแคลขนมอากุศลละเจ็ดปีพรัวได้เมียนวิตกะหนึ่งวิจาระใจตะสักเจียเนโอเตียงสันดานไอ้ดัดจับจมูกชอลดังหามเจงโจลหายพิจารณาตาอภิรูปถวานิเจวันนะเจ็ดก็เตาทัดเนาตะขนงอุเปคาเวตเนียได้ซาเมียนเมียนละตะเพียบสำรับหนึ่งตะโรคอารมณ์เจียกศอลหรืออะกศอลเซงตะเตยนาเตียบานปีเอริยาบัตบะเปะหรือเจียกาเงียในสเตใจตะสักดัดดารมลึกสันดานอ่อยปร่งประหยัดหนึ่งจองจำสดายอัมพีเพลากายนตรังเอริยาบัดตังบุญเมียนเด็กดาโชองกุยธาประพฤติเต้าติริจรานกนองตีดอสอมกัวหรือเหม็นสอมกัวกนองกาละเทศะดอสอมกัวหรือเหม็นสอมกัวไอ้กนองบ่มนองหนึ่งหลัดทะพอลเจียกศอลหรืออากศอลบัยสัมปันจะเนี่ยบับเปะหรือจะการเงี้ยในสเตจัตสักดัดดารมลึกสันดานไอ้ปรงประหยัดหนึ่งจองจำตามเปล่ากายคือดังอภิเกตถึงปวงธาเมื่อตะมกตะกรอยตะสนามตะช่วยตะเลือตะกรองตะชายตะจิตหรือดังธาเนี่ยมกเนี่ยมัดโบยมัดเปบมัดเนี่ยจระมอเนี่ยพเนจเนี่ยจินจามเนี่ยสมาหรือดังธาเลิกกำราบบัดใดบัดเชิงกำลังมาเรียมได้หรือมาเรียมเชิงในเย่คลังหรือเตะหรือจราน
Sai khăn rưu tạch rưu tràn, dung khăn rưu tạch rưu tràn, ở đăng thạc khá, đó, lê tức mọt, hộp tạch rưu tràn, thật tạch rưu tràn, chuộc tạch rưu tràn, thư ca tạch rưu tràn, sai tạch rưu tràn, xâm ra tạch rưu tràn, hỏi tạng ổn ý. Prapruttu, nó không ca là về lìa, nâng tí kênh lái xóm cua rưu mình xóm cua, prom tăng chía, cổ xóa rưu ạ cổ xóa. Buồn, bạc đạch cô là bạp bẹ, rưu. Chỉ càng nghĩa này sẽ tệ trả tất sức đã đá rung lực thần đàn. Ở prong bà giác nâng tròn chăm, sẽ đầy em bí rụp cài. Nó trông ạ ca rạ tiếng xàm dù bí, miền dạy. Miền xó, mùi, rôm, bí, cửa chó, bay, thâm minh, buôn, bay, pram, sạch, pram mùi. Sở say pram bí, chả ân pram bay, khua chả ân pram buôn. Lùm bê đập, bé đông nằm mùi, thơm đập bí. Vìa vẽ đập bầy, kẻ bẻ đập buồn, suốt đập rằm, bố viên thông đập rằm mùi, bố viên tôi đập rằm pi, à hà thầm mây đập rằm bầy, à hà chá đập rằm buồn, khua khá bà là mà phây, bà mắt mà phây mùi, sleh mà phây pi, khá tu mà phây bầy, chiêm mà phây buồn, nhơ mà phây rằm, khlanh khắp mà phây rằm mùi, khlanh riêu mà phây rằm pi, tức phânêch mà phây rằm bầy, tức mắt mà phây rằm buồn, tức xâm báo xàm sấp, tức rùm el xàm sấp mùi, nâng tức mốt xàm sấp pi. Ta ạ ca rạ tặng o ni sất ta cua ai khpơm rõ ơm, mình xa át nâng chia chùm nấy này bụa rổ kìa. Đó chứ nè, cua ta công nức sừng khâm thả, mình miên bà nhà vây, hai cua công bà hè, plik buôn an hàm hầy. Bà sất ta mình tiên tuột, mình bà đo kê sốc bịt bà gót, nâng mình mến chia rồi bỏ anh. Pram, thiết bạp bẹ. Rưu chỉ ca nghe này sẽ tệ trái tất sắc đã đá rung lực sẵn đàn. Ở prong bà giác nâng tròn chăm sẽ đầy em bị rụp cài, đã tệ tốn cho mùi nâng thiết tặng buồn. Thạc ba mùi, đoàn khuôn mùi, à vệ dì vẹ tặng buồn, à ca rạ tặng xam sắp bì, à giá tà nạ krau tặng bà mùi, à giá tà nạ khăn nông tặng bà mùi, bà xa tà rụp tặng pram nâng, hạ tà dịa rụp, đá sẵn khá rà thoa miên à vị chía. Tần há, ụ bà tiến, cắm nâng à há, chỉ nẹ bàn bà mô, tròn cron, tạ tay ở cả làng. Hái tục nâu nông rú bà khăn xâm rạp ở sẵn nú. Kênh tất cả làng máu, ẩm bì bà cháy nè kạp xâm khní rửa viên. Mà há phu tà rú buôn bà nọ, miến tức đầy phương nâng xoal đà sất tà chia sạp phía vẹt đo mình tiền toát. Mình bà đo kê sốc bít bà gót nâng mình mến chia rồi bỏ anh. Đức nè xin đàn, mình trâu nức xong khâm thà. Rút cài, ai miền phía tiếng toát, miền cái đầy sốc bít bà gót, nâng chia rồi bỏ anh lời. Pra mùi, nè vẹ xây, vẹ thệ ca bạp bẹ. Rứ, chỉ ca nghe này sẽ tệ chai tật sạch, đã đá rùm lực xin đàn, ai prong bởi giác nâng tròn chấm, sẽ đầy ẩm bí rút cài. Đại ca bí nét mơ là sốc khám áo, prong buôn bạp đại kế dốc tù chào lộ. Mùi, sắp sắp mùi, rưu bì, rưu bày thang ái, hàm làng xâm bò kìu. Mình khá tú, hô chảnh, bì, sắp đà sắp tăng lai chất hai khăm, si chê châm này. Bày, sắp chê krôn chê ẩn, miến nó chọp đòi sạch chiêm nâng sợ sầy. Bốn, sắp chê krôn chê ẩn, miến nó chọp tè đòi chiêm nâng sợ sầy. Pram, sắp chê krôn chê ẩn, miến nó chọp tè đòi sợ sầy. Bà mùi, sắp nó miên tài chân tà tê, rộ bốt rộ bàn chặt chạy. Bà mùi, sắp miên nó tài chân tà tê, bùa xò đôi xâm bò sẵn. Bà mùi, sắp miên nó chưa cầm nô chân, tăng bì mùi xăm còn lo tờ hời. Nâng, bà mùi, sắp miên nó tài chân, chưa cầm tích búc phơi lết lết. Hai dân đàn, trâu rô lực đằng đời cá, priệp thiếp cho mùi nâng à sốc tăng nút thà rù cai rồi bó hạt mà anh dập ngày ní, có priệp bà râm mạc rù, trông chặt túc thà chìa à sốc đai. Bí bruh, mình phát túc pinh tà đói và thọ đờ cua khá bơm rõ ẩm. Kren tà thà, à sốc rồi bó anh ní, nâu miến trô trông chìa bằng đo à sân đòi kháu, thằng hàm chảnh chô đòi chìa vịt tình trí, nâng đòi khăn pram tà bà nọ. Bất tài, đó tì bằng phổ tớ, dù rì chắp, môn rì kháu, cứ sất tài mình tiền toát, mình phá đau cái đầy sọc bít phá gót, nâng mình mến chia rồi bỏ anh đôi tài khỉa tê. Bì, vệ tân niên nụ sử tệ. Vệ tân niên nụ sử tệ chỉ càng nghĩa, này sử tệ chạy tờ sất, đã rung lực xân đàn, ở prong bà giác,
นึ่งจ้องจำมาปีกสอลทอหนึ่งอากสอลทอนำไปดังปีกระไดซบหรือเพียบเจียเนียนึ่งปีกระไดตุกหรือกาชื่อจับนกน้องเรียงกายได้เจ็ดหนึ่งเจ็ดสักตายเศร้าในอารมณ์จีรสาบสาบสรุลสิวสานปลื้มเงี้ยสอออาสอกดาวขลุ่นตะเจขลุ่นกรุ่นชื้อเปิดรมูลรมเมรมะสกีบสกรรมเมียนกำลังออกกำลังซาจกจับโรยสปึกแยกยอร์ประกาศสังเกียสระปนสระวังสระวังสระโงดสระงอลวิลวอลวงเวงสเรย์คลีนจ์แอชแอชออกรืออวดกายออทับกันดาชลวชูลเฮิร์ดฮอลตัวเรียรเมียจอกโกหึงคลังรเวียตุมรันตนพลันรึงแกงทลอกกริกกระเลียกระลิกพลัดบะเจงสเลเจงตึกมัดเฮียตึกพเนกเฮียสำบ่าวเฮียไอตรเจียบรรโตบังตึกหมดหรือเลียมหมดดาลชอลหนึ่งสองสารขนมกายหรือเจียเนียเจียดามบกวลเนี่ยเมียนนิสัยหนึ่งเปรตถั่วเมียนสเตจุยดารมลึกอ่อยปร่องประยัดหนึ่งจองจำทารูปกายนี้เป็ดเจียมันเมนเจียระบาอาธมาอันใหญ่หนาปีเพราะปุ่มเมียนรัตเพียบนำใบดะเป็นเจียทาไม่น้อยชื่อซาจกจับหรืออ่อยซอกอ่อยแสงซานบานุเต้คือสเพียแวนี้กันแต่การมาวันปีกาซ้ำเขียในมหาภูตรูปบุญเมียนตึกใดเพลิงหนึ่งฉลดาตายแต่ทัดนกกราบปัญญัติอรมาตรายและเมียนอานิจังตุกครั้งนึงอนัตตาดังนั้นกราบปีจินจำนึงระสากายมันเอาทรุดโตรมมุนไวจรีบกวลเมียนกูลาอยนาเตาสระลังปิงจัดรูปกายนี้คู่เมียตราประโฮดอลเฮียนประพฤติติจรัตกรรมเนี่ยเนี่ยดำไปประโมลตรับทนเมนบานดอยถวาสำหรับโยกมาบ่มปอนตะตายกายาได้เหม็นเตียงตวดเหม็นพระราลกระเดยสอบปิดประกอดนึ่งเหม็นเม้นเจี๊ยรบ่าอันนี้ซออารมณ์นิ่งเหม็นสตาร์จิตีกระปรับอ่านชมสมสละอำนาญสิบเพลเรื่องสมัติกรรมฐานรบ่าโลกสามเสกุมาแต่เป็นเส้นทั้งกล่าวนึ่งมาบรรทอนู่ขอบใบคือจิตตานุสเตะมาดำเมียนู่ขอบุญทำเมียนุสเตะเติบกรุบหนึ่งสเตตประธานบ้วนเจริญกลในสมาสเตะบ่าจำทั้งไงกล่าวบ่าจำทั้งไงกล่าวสำหรับทั้งไงนี้สมแต่ปัญจอรุณเนียงมินสดับจติกรุประพานมินสดับเนเจสมาชิกบริยองโกไม่รูปบานตุรสับมาปรับชมธาโลกพระธนาจองจุยดำเนินการเรื่องกลุ่มโรงบริองโกรบายเยอะแต่มันดังจะช่วยอย่างน่าเพราะโลกก็เมียนรัตเพียบสุดดังบางเมียนการริกวนจราดายทาสมาชิกบริองโกเพียจราอันมันดังทาตากลุ่มโรงนี่หนึ่งเพื่อเอาไว้ต่อตัวติดเพราะมันเซาเมียนการสับสายจูบเนี่ยนำไปอธิบายหรือบ่มพลื้อเอาดังเรื่องสมาชิกจังดังทาจุมเฮียนต่อตัวทิศคืออวัยตาเต้ากาอวัยคว้าอวัยมันได้มันเมียนกาจืนเลือนบาดปัญหาตรงอันนี้หนึ่งพลูสว่างหลังก็เติลตายคณะกรรมการในยุ่งเมียนแผ่นกาสกรรมมาเพียบจะบาดล้วนหายเมียนยนตกาสำหรับจุนดำนังประกอบด้วยประสิทธิภาพบาดปัญหาอันนี้ยังนึ่งปีเพียสาเนียนเอาไงจูบเนียนเอาแอบบนโจชนำไอ้บริยองโก้ไงมาเผยผมใบดาวมาเผยผมบุญเมษาข้างมุกนี้บ่าประกอบนะเมียนสมาชิกบริยองโก้จานตีดได้เป็นอาจหมอกโจร่วมขนมปีที่จูบจุ่มแบบนี้บานเพราะรอนเอาช่างไงบ่าเอารัดช่างไงช่างไงหรือเอาประเทศเก่าเอาเปียปิงไปพบโลกสมาชิกบริยองเมียนต่างอเราเติมเจียงผมปีรอยมานั่นคือจำนวนหุ้นดังนั้นเราจัดใจเราเปียปิงปิพุโลกนายหมอบบานบาปุ่มดังนั้นเต๋ก็จบดังนั้นยังจำบัดเราตายเรียบช้ำไอเมียนการจูบจุ่มเขี้ยตามระยะประปอนสกายหรือเมสเซนเจอร์นั่นเลยเฟซบุ๊กหรือได้ปราตูเรศันเดซ์มาเปเลคอนเฟรนซ์ไอนั่นอยู่มาดองอย่างเทียดการบังการประปอนลิขิตดำนั่ง
newsletter របស់គម្រោងរៀងអង្គរក៏ជារឿងដែលគួរធ្វើដែរបាទតែបាទខ្លាចអស់លុយអស់កាក់ច្រើនយើងធ្វើតាមរយៈអ៊ីមែលអាសញ្ញាណូបាទគឺស្រួលបំផុតតែដើម្បីឲ្យខ្ញុំអាចផ្ញើដំណឹងអ្វីជូនលោកអ្នកនាងបានសូមផ្ញើអ៊ីមែលមកខ្ញុំជាមុនបាទ transvit@gmail.com តែតើតោងគ្នាខ្លះផងអាចនឹងដំណឹងពំនោះទេក៏ទូរស័ព្ទមកឬស្អីក៏បានມັນជារំខានឲ្យខ្ញុំទេបាទនិយាយខ្លីៗបន្តិចទៅយើងដឹងរឿងបានហើយឆ្ងល់ត្រង់ណាសួរត្រង់ហ្នឹងបាទដែលសំខាន់បំផុតគឺព័ត៌មានតាមរយៈវិទ្យុខ្មែរពិភពលោកដូច្នេះសូមតាមស្ដាប់ការផ្សាយរបស់យើងឲ្យបានញឹកញាប់ចាប់ពីពេលនេះទៅខ្ញុំនឹងព្យាយាម ផ្សាយរឿងបរិយង្គោឲ្យបានជាប្រចាំថ្ងៃនេះខ្ញុំសូមលើកយកលក្ខន្តិកៈរបស់បរិយង្គោយកមកអានជូនស្ដាប់បន្តិចទៅចុះដើម្បីឲ្យបានជ្រាបអំពីតួនាទីរបស់អង្គប្រកបនីមួយៗក្នុងគណៈកម្មការនាយកសូមជម្រាបថាមេត្រា7ចែងថាអនុតរបស់គណៈកម្មការនាយកមានរយៈពេល4ឆ្នាំ តែក្នុងករណីចាំបាច់ប្រធានៃអាណត្តិចាស់អាចដឹកនាំបន្តទៀតបានរហូតដល់មានការជ្រើសតាំងប្រធានថ្មីយកមកជំនួសបាទប្រធានគណៈកម្មការនាយកអាចឈរឈ្មោះឲ្យគេបោះឆ្នោតបានដោយឥតកំណត់លើកលែងតែជារាឬចាស់ហើយពីការធ្វើការមានកើតដូច្នេះយើងឃើញថាអាណត្តិបច្ចុប្បន្ននេះមានអាយុច្រើនជាង4ឆ្នាំទៅហើយដោយ គម្រោងរបស់យើងចាប់ផ្ដើមពីខែកក្កដាឆ្នាំ2012បាទហើយបើសិនជាយើងកំណត់ថានឹងធ្វើការបោះឆ្នោតនៅថ្ងៃសៅរ៍ទី21ខែឧសភាឆ្នាំ2018គណៈកម្មការនយោបាយបច្ចុប្បន្នក្រោមការដឹកនាំរបស់លោកអោកសឿមក៏នឹងមានអាយុដល់ទៅ5ឆ្នាំ10ខែជិត6ឆ្នាំបាទយោងតាមទស្សនាវដ្ដីបរិយង្គោលេខ2ឆ្នាំ2017លោកអោកសឿម ជាប្រធានរបស់គណៈកម្មការលោកយ៉ូសរុនជាអនុប្រធានទី1លោកថាច់ចន្ទធីជាអនុប្រធានទី2លោកខណិតសុកជាអគ្គលេខាធិការលោកថាច់គៀជាលេខាធិការរងអ្នកស្រីនីលសុគន្ធាជាអគ្គហិរញ្ញិកលោកអិនសេរីជាហិរញ្ញិករងចំណែកឯសានសវិតលោកនីលរស់ស៊ីនសំបូ តាមខណ្ឌនិងភួងផលជាទីប្រឹក្សាបាទខ្ញុំក៏មិនដែលផ្ដល់ទីការប្រឹក្សាយោបល់អ្វីឲ្យគេទេប្រហែលឆ្នាំនេះឥឡូវគឺចាប់តាំងពីថ្ងៃទី17កុម្ភៈ2018មកនឹងលោកអោកសឿមលោកបានសុំលាឈប់ដកខ្លួនចេញពីតំណែងប្រធានគណៈកម្មការនាយកឬគណៈកម្មការប្រតិបត្តិនេះទៅហើយ ព្រោះលោកក៏ជារៀនហើយ80ប្លាយហើយប្រាថ្នាចង់នៅជាមួយនឹងញាតិមិត្តកូនចៅចទួតចលួតចលារបស់លោកដោយលោកបានជួយកសាងបរិយង្គោនេះក៏ច្រើនណាស់ហើយដែររយៈពេលជិត6ឆ្នាំនឹងលោកធ្វើអ្វីៗបានច្រើនបាទតែក៏នៅមិនតាន់ជាទីពេញចិត្តរបស់សមាជិកខ្លះមានការអន់ចិត្តឬក៏ អស់សង្ឃឹមខកចិត្តហើយចឹងឈប់តាក់ទងឈប់អីហ្នឹងក៏ច្រើនបាទព្រោះអស់សង្ឃឹមឥឡូវលោកលាចេញហើយដូច្នេះយើងចាំបាច់ត្រូវតែរៀបចំគណៈកម្មការដឹកនាំថ្មីបាទនៅក្នុងកិច្ចប្រជុំគណៈកម្មការនាយកនៅក្រុងឆាឡុតថ្ងៃទី17កុម្ភៈនោះផងដែរសមាជិក ដែលចូលរួមប្រជុំបានសម្រេចថានឹងធ្វើការបោះឆ្នោតជ្រើសរើសប្រធានថ្មីនៅខែឧសភាខាងមុខនេះហើយ បានសូមឲ្យខ្ញុំជួយជូនដំណឹងដល់លោកអ្នកនាងជាសមាជិកស្ថាបនិកឲ្យបានជ្រាបផងហើយមកចូលរួមការបោះឆ្នោតបាទមកចូលឈ្មោះមកស្អីហ្នឹងនៅក្នុងកិច្ចប្រជុំដដែលនោះ តាមសំណើរបស់លោកថាច់ចន្ទធីអនុប្រធានទី2គម្រោងបរិយង្គោចាំបាច់ត្រូវបំបែកគណៈកម្មការគ្រប់គ្រងជា2គណៈកម្មការគឺមួយគណៈកម្មការនាយកសម្រាប់គម្រោងបរិយង្គោដែលជា
กรมหุ้น for profit บ้านไม่รบกำไรดาวหนึ่งเมื่อการเข้าเต้าเลอกรมหุ้นบริองโกมีการใช้ใช้ daily ทีสำหรับสร้างสองประเทศรบสมาชิกการอภิวัตน์ daily ทีตุ้มหุ้มปีรอยเอเคอร์โดยที่การดำดอกมันลายพลายเชื่อถือกาศิกรรมซิมเซการบันดอกเซตการผลิตสระตุ้มเปียงใบจูหนึ่งเศรษฐกิจดัตเตอร์เมียนเทอร์โซลาร์พาร์โนบัสเซนเจอร์ตัวบ้านกาเจอร์กูนโรงจ่าโตใหญ่จังขณะกรรมการนิยมมือเทียนหนึ่งเตาบังการหลังนำใบตัวบรรทุกกาสางซองมาเช่นมันโดนวัปปะทัวดารวมเมียนสำนองเจี๊ยบประลึงหรือบอกมาเยิ้งรองนู้เมียนวัดพนมงกวัดลุงเวย์อายหนึ่งใบยนเทียนบ่บ้านบัสเซนเจอร์เมียนรัตเพียบกาสาระมันตียังเตรมีนภูมิขมายละให้นเลยเตะได้ตุ่มหุ้มหกสปีเอเคอร์ยังหนึ่งกัดหกสปีเอเคอร์นั้นสำหรับเชียกันไหลสางซ่องมาเชมันดอลบับปะทัวดาวิดะมาเชมันดอลนี้นกรามชัดในมูลนิธิขมายผิวโลกดับบานตะตัวฐานะเชียองกาเอ็ดสไวน์โดกัมไรสรับต่อไฮประกอบนะการสำหรับเจนนี้เราเลิกโยกมาผิวเพียสากเนี้ยหลังวิ้งดังไปเอ่ยเมียนกาเกิมโตรจีไอเกชันบ่าบันเจตระบมใบเจงเจสถาบันปีสถาบันดักนอมปีได้ปีคณิตใช่ไหมเพราะยื่นเตากากระอนุกรอปีรัดเรื่องปนดาบ่าหนึ่งจุ่มนุ้ยอปธรรมได้กู้บันตัดตัวจุ่มปัวสำนองวัปท้อหนึ่งสังคมมาเกิดในคราวปีสำนองเชียวิเฮใจได้สาระมันตีเชียปัญญาทานหลายดดซับดดขมเอาให้ยืงก็หนึ่งเมียนมาเชื่อมันดอลสมาธิกรรมทานมันตีหน่อมันดอลสำหรับมนุษย์เนอร์สิงโฮมพุทธวิเชียมันดอลพุทธวิเชียสำนองประเภทอ่อนนี่คราวปีมันจำใบบองปอนหายเราอาจบานตัวตัวกิจอปทมพีรอดแถมตีดพองไปไปยังเจ๊สวัยโรคไอ้มีอย่างตีดโลกคุ้มจันวองบานสนาธาได้หกสิบปีเอเคอร์นึงสำหรับสำนองนิมวยนิมวยยังเตาจูลว่าเตาจูลปีกรมหุ่นบริยังโกสนมาธาเมื่อคายประมาณปรำปอนหรือเองจังบ่าได้มาท้องยังจูลสมบัติสันจะยังบานจำโนลมาอัมปีจำนุยระบบรอดบ่ายังไอยังไอจูลได้จูลได้เรายังบังเอากรมหุ้นบริยังโกกรมหุ้นบริยังโกก็หนึ่งยกประหนึ่งมาจูลเถื่อบ่นจำมวยหนึ่งมาเชมันดอลมาบริจาเอามาเชมันดอลให้กรมหุ้นก็อายมาโยกประนึงเต้ากัดปนบานดีดักบ่าดีดักทิเบอร์พี่เพราะยังเคยนาลุยนั่งวิอัตนาบ่ายังจำเน่งจำเน่งทั้งสองขาคือมุ้ยยังเมียนมาเชมันดอลวัปปะท้อแต่ยังอายสไฟโรคประจุมนุ้ยปีคางรัดไอ้ยังโยลุยนั่งต่อเอาไอ้คางบริยังโกเจียทรายชนูลได้ว่าเสียชนูลก็ไหลเนื้อหันนั่งยังมีนสิทธิ์นั่งเทวินจังไอ้คางบริยังโกก็เทวอมนาวีมาเอาไอ้มาเชมันดอลวิงไอ้ในสามาเชมันดอลนึงเจียเอ็นจีโอดาอันนันโปรเฟตมาเมียนไฟโอวันซีทรีอมนาวีเดทเวจิมปัวองกาไฟโอวันซีทรีนั่งอายุเต้ากัดมาอยู่ตัวดอกปีปนรบวะบริยังโกบาลยังเคยทาจำเน่งตั้งสองขางบาทโลกคุมจันวองปรัชนาจังมาโจรวมหนึ่งปิธีบนเอาขายคราวหนูได้เราขายเมษาหนูได้แต่ได้สารโลกนมินจงงื้อนาหลายโลกตัวทเวกิโมเทราปีได้ไอ้นั้นเติมันอาจหมอกบานบ่าโดยเข้มจมเรียบกาพิมสมัยเราขึ้นจันวงเจียออดิเตอร์มันเนี่ยเทียบว่าจะเนี่ยตรวจเป็นเน็ตเรื่องจ่ายวีหรือบ่องกายเยิงอารุณเนียงมันจะสนับจิตที่กรุประมาณกำรงนี้เจียกำรงทม
Đức nè dương trâu cá, cả châu rùm kết, châu rùm cú bí, xa má chức nâng ọc nè bà. Tâng ọc tâm rong, lô nè niêng ná, miền sạc này, miền lạc tập hiếp, miền xa mát tập hiếp, miền là nâng xông chơi bà. Lô bong mong pa bì dông bàn sná, pa vạch chân ná thà, dương sang bà rây ông cô đâm bấy, đá, bà lưng khmái ở rô lòng vinh, tàm rì dạ cá, bà mai bà mô lô. สัมภาระหนึ่งสมาร์ตได้เรศกาปีหนึ่งสับสายให้อบรมบ้านลูกบ้านมองปาปิยงหนึ่งมักโจรวมพิธีบนโจชามขมายแล้วจงคายเมษาได้โลกหนึ่งบ่อล้านปีชิคาโกมาออกนอร์ทแคโรไลนาให้หนึ่งมักสนะนู้รอโฮดองไอจันบ่าได้โลกเมียน สกเรย์เปลี่ยนโยกเมาบางไฮโลกเนียงพองเคยทากลุ่มโรงระบบโลกนึงและลอนหล่อมาเป็นต่างปีเพลโจลไฮสำนองเนาตามนากระไรนาคลาเพื่อไอคลาสัตว์แต่เมียนในดังอ๋อโลกนึงเมาอธิบายจูนโลกเนียงสดับบ่าบาดบายโยกตามกลุ่มโรงได้ยังเทวนี้ นั่นเคยทาสมน้องนั่นพัดลมในจานเราแต่เลอไปได้หกสิบปีเอเคอร์ในชนะยังอายนั่นปุ่งรีต่อของกราวบานทำเตี้ยบ่าใส่แต่นั่นคิดกู้ต่อตัวเตี้ยสมน้องคละอายแทนโนกราวได้กับนัดหกสิบปีเอเคอร์นั่นโดยเจียสระตึกหรือก็บังบัวได้จำใบเราแต่ชี้นั่นใบพัดลมตึกสำหรับปลาปลาหนึ่งพ้อง ไอ้ดำใบสาวพันธุ์เพียบในมัชฌะมณฑลว่าปทอร์บอยเยอร์หนุ่มพองบ้านนักน้องอนัตติมุยตามกาสังเกตปีสมาชิกเพจร้านคณะกรรมการนิยมจ้าปุ่มบานบุ่มปิงตัวนิตีตามดำเนียนใจนักน้องและคันเด็กกะกลุ่มร้องบริองโกรบอยเยอร์ลายเยี่ยมสมานจมปูกบุญสไตปีคณะกรรมการนิยมหนึ่งมุกเงี้ยจูนโลกนิเนียงสัตว์ เมตตาบุญสหกุมบริองโกกรุบกรองโดยคณะกรรมการนิยมดำเนินประเทียนมีรูปอนุประเทียนปีรูปเลขาธิการปีรูปนังเฮรัญญ์ปีรูปสหกุมเมียนสวนาโกปีรูปสำหรับตรุษเป็นเน็ตแกนนี้สหกุมคณะกรรมการนิยมการหลังโดยกาบอชนาวด์สมาชิกเพียบคณะกรรมการนิยมเมียนจำนวนต้องอ้อประมาณปีเนี่ย เมตตาปรำประเทียนเมียนมุกเงียสเอกละประเทียนเมียนมุกเงียเจเนตดักน้อมหนึ่งตัวตัวคอเตลเลอสหกุมบริองโกโครงการเพื่อเอาสมรจบ่มน้องเพื่อการก้อประชุมดัสไลปัญหาจมพัวมุกเพื่อการเตะตรงจมวยมัชชะทานเนียนเนียปีกรอยบอลในตัวจมวยกรมปรึกษาผีบาลหนึ่งตัวตัวคอเตลจมพัวมุกฉบับบากรมปรึกษาผีบาลหนึ่งคือ advisory board บ่า ยังหนึ่งเมียนกรมประเทศจาริกรมเอหนึ่งสำหรับดอลอยู่บอลอนุประเทศเมียนตัวในที่ทวีคลาบอนุประเทศตัวตัวบรรทุกกรุบโครงการเงี้ยขนมสหกุมบริองโกแต่งมูลเรียบจำเลิกกุมโรงจำนายจำโนลประจำชั้นน้ำหนึ่งประจำอันนัดในกรมครุ่นดักน้ำสหกุมนี้จำนวนมุกอัยประเทศเรียบจำกรรมวิธีสั่งสอง สำนองโต้ถมอ้อยบานเรียบร้อยไรอังกีโรคทนเทียนสำหรับตัวตรงสหกุมไรอังโกหนึ่งเฟอแผ่นกาดำใบชิ้นตะโรคกูดาวบานยังเคยทาเดี๋ยวขั้นเด็กกะนี้เฟอเราเป็นได้ยังมีนคณะกรรมการแต่มวยอ่ะแล้วยังบังการคณะกรรมการใบจะปีหายอาจหนึ่งเมียนกาพลาดโดจุบพวงมุกเงียบอ่ะยังน่ากระดอย จิตตูเต้คือเราแต่ดาวตามเพลหนึ่งเพลดาดาหนึ่งเลขาธิการเมียนตัวเนตีเรียบจำกลุ่มร้องกรรมวิธีจุ่มนู่เริ่มเกิดการเป็นประเทศหนึ่งอนุประเทศอวตารเมียนหนึ่งเป็นเนตการอนุวัตเริ่มสกเรย์สมรจอรบสหกุมบริองโกเตะตรงเตาสถาบันเนียนเนี่ยดำไปปุ่งเรื่องการริจมราอรบสหกุมบริองโก จัดใจเรียบจำการประชุมสำหรับสำรวจเกิดการการยาไล่ตุกนาเอกสารต่างหลายเพื่อระบายการตัวตัวบรรทุกในปอดเมียนพองได้คือในเกิดการหรือว่าเลขาหนึ่งจราบสำบับนะ
ถ้าได้สอบไงนั่งเฝ้าบ้านคลาสนั่งเหมือนบ้านคลาสบ่าเฮรายยึกจีเนตตัวโคตรเอากรุบกรองทวิการบ่สหกุมเรียงโกนั่งทรัพย์สมบัติได้สหกุมเมียนบ่าตัดเฝ้าหรือมันเฝ้าสอบไงก็มันดังได้เสียสัปนาโกจีเนตรูดเป็นนิดเราจำนายจำโนลประจำขายไตรเมียชอมเมียนั่งประจำชั่นนำโดยเมียนระบายกาจีเลเลอาซอบังฮันเต้าอังประจุมพิเศษ การประชุมประจำชั้นหนึ่งช่วยการเงี้ยสหกรณ์ต่อตามการจำบัดเมตตาประมุ่ยคณะกรรมการนิยมตระบันเชื่อเรื่องในการบอชนาวตัวในทีมเซนเทียสนาหลังหนึ่งแต่งตั้งโดยคณะกรรมการนิยมอนุคณะกรรมการเนี่ยเนี้ยตระบันการล้างโดยคณะกรรมการนิยมต่อตามเพียบจำบัดอรบสหกุมเรียงโกอนุคณะกรรมการเนี่ยเนี้ยหนึ่งเต้ารอเลี้ยมันต้องปีการเงี้ยเต้าจับสอบกรุบ บาดยังอดเบียนบานเทอตามหนึ่งเต๋คือในความมนุษย์พองได้พิจารณาหรือความรอบความมนุษย์หายก็มันกรุบตามและคันติกะมาปีนจังไอ้บานเจี๋ยมันบานตัวดอลนานุอารมณ์ในเนียงมันสตาร์ทจิตีกรุบรับอ่านยังหนึ่งปีกรุ๊กเนี้ยหายอ่านหนึ่งเทอวิสาวธนกรรม ปรับโดกายไขตำรำตำราเอาเวซ้ำหนึ่งการเงี้ยเอาโยมเอาประพฤติปฏิบัติตามประกอบโดยตำราเพียบหนึ่งเพียบตำเต๋าตามบัดบัญญัติบ่าบางคำสมจำเรียบเรียแต่ปัญหาสำหรับไงนี้ไงคราวยังจุ